দ্বিতীয়বার ফ্র্যাকচার হওয়ার কারণে সাপোর্ট ছাড়া উঠতে একটু কষ্ট হয়, তাই সাপোর্ট सूरज দিয়ে का উঠি আমি। नशा दिल में बैठा दर्द का गोशा पल के भारी आंसू की बात खुद से शुरू खुद से समाप्त। ব্রাশটা আমাকে করায় দেওয়ার কারণ ভাঙা হাতটাকে আরেকটা হাত দিয়ে ধরে রাখতে হয়, তাই ব্রাশ করতে আমার অসুবিধা হয়, তাই আমাকে ব্রাশটা করায়। तेरे में शोर है सपने कहीं चीख रहे जोर है फिर क्यों ये दिल तन्हा सा लगे सवाल जीने का ऐसे ही जगे दिल के घर में है एक तार टूटा हुआ